จะไปไหว้พระสาองค์พระธาตุลำปางหลวงก็เรียนเชิญได้นะเจ้า ต๋อนปี้น้อยสีพวงก็มาเกิดปี๋งัว อ้ายจะจวนตั๋วไปแสงลำ ก็เข้าไปปุ้มหากับมาลาดอกซอก น้อยสีนวล ปี้เจ้าจะจวนตั๋ว จวนไปกราบพระธาตุ เด็ดมาไล่ปากให้เกิดปี๋งัวนัว แม่นัวให้เกิดปี๋งัว ไปไหว้ไปกราบ จะเจิญตึงญิงก็จะเจิญตึงจาย ศรัทธาก็คณะโยมญาตินา เฮาก็ไปไหว้ไปกราบมา ปี๋งัวอันนี้เป๋นปี๋ตึง สีงัว เขตวัดลำปางหลวง ให้เกิดปี๋งัว อันนี้มาเป๋นปี๋ตึง แต่ละปี๋พ่องก็ 12 ราศี จะได้ยกอัญชลี มีดีก่อนพร้อม แต่งจิตแต่งใจ๋นำบังมา ปี้น้องก็บ่หวั่นบ่ไหว ก็มาจ้วยกั๋นสร้างดับนกมา จะได้พบแต่สิ่งภายใน ก็จะได้พบแต่สิ่งดีๆ บุญบารมีเติมจะมาเติม พระธาตุลำปางหลวงจื้อเสียงโด่งดังนา ชีวิตเฮาเถิงบ่ติดบ่วงอา ก็อย่าได้อยู่ดีจ๋นหมดนา ปี้น้องเถิงน้อยเถิงใหญ่ หาฐานะขนาดใดได้ประชาสัมพันธ์เฮาแก่หมู่คณะศรัทธาเฮาก็ยังมา ใผเกิดปี๋หนูไปพระธาตุจอมทอง กะเติงรับรองน้อง 12 ราศีกะไปแส่ไปไหว้ละ ตั๋วน้องไทยนี่ก็เหมือนกั๋นนา ปี๋หนูไปธาตุจอมทอง จะบอกนายมอน นายเขาฟัง บอนเจ้าแม่บอน ศรีจอมทอง เขตจังหวัดเจียงใหม่ ถ้าศรีจอมทองกะคนเกิดปี๋หนู ไอ้จะบอกสูเน่ออีน้องปุยฝ้าย จอมทองเขตเจียงใหม่ ไปแส่ไปไหว้มันก็ดีนึ่งเก่า ในใผเกิดตังปี๋หนู ถ้าศรีจอมทองเจียงใหม่ มาไหว้มาสาตี้เขตลำปางหลวง ตี้ในบวงสรวงแก่แต่เก่า ลำปางหลวงเฮานี่ปี๋งัวนี่แม่เน่อ ว่า 12 ราศีตี้มีมาแม่นเบา ปี้น้องศรัทธาเปิ้นก็มาหลาย จะไปตี้ไหนก็ไปจุไปจอง พระธาตุลำปางเฮาก็ได้สาบาน มาไหว้ตี้นี่ตัง 12 ราศี จะได้โชคดีเป๋นจุเป๋นหมู่ แม่สายทองคือปี๋หยังแม่จุธาตุหยัง มาว่าศรัทธาบ้านใก้บ้านไก๋ ต้องเถิงลุงนายบ่ได้ลึงลุง ก็อย่าไปตี้ไหนก็ฮู้ก็ฮู้ใก้จ๋ากั๋นไปเตื้อหน่อย แถมกำมาก็จะได้อยู่ดีกิ๋นลำ ลูกหลานจะได้มาเกิด พระธาตุตี้สามบอกไปนักแก่ พระธาตุเจ้าแห่คนงามน้อง มันบ่ปอไก๋ มันบ่ปอไก๋อะ เวียงโพธิ์ไสก็เป๋นนักเป๋นแหน่ ใผเกิดตังว่าปี๋เสือ คนเมืองเหนือบ้านเฮาเขานานา เจ้าแม่นาน ปี๋ขานไปไหว้เมืองแป้ พระธาตุเจ้าแห่จุปี๋เสือ เขตเมืองเหนือคนเฒ่าคนแก่ ปี๋เสือเฮาไปแอ่วเมืองแป้ ธาตุเจ้าแห่สีพวนเขาอย่าบอก สือเนี่ยไปจ่อแห่เมืองแป้ในแม่เนาะ บุญบารมีเฮาได้เกี่ยวข้องต๋ามปี้ต๋ามน้องต๋ามจุดประสงค์ ตี้เฮาได้สาได้กราบ ทุกข์มีบาปมีแต่ความจ๋ำนง ชีวิตของผู้ผู้คนตี้ได้ดำรงเอาเถิงจะรอด ถ้าปี้สีนี่จะจุไปไหนบ่ฮู้เนาะ เอาอ้ายว่าเลยเนาะ ปี้น้องศรัทธาบ้านใก้บ้านไก๋ เต้าคนบนนายปากั๋นบอกเฮาว่า ก้อยเล่าต๋ามเดิมแต่เก๊า คือบ่าววังมามาเล่ารายละเอียด แถมกำมา คือบ่ว่าศรัทธาลำบากอยู่ม่วนกิ๋นหวานกิ๋นต๋ามบ่ขาด ก็ตะกี้รางวัลเขาก็ได้หลายใบ น้ำใจ๋ปานมาหลาย ก่อนว่าธาตุตี้สี่จุธาตุแจ้แฮง อ้ายจะบอกกั๋นไปยังนักหนา ธาตุตี้สี่จุธาตุแจ้แฮง ผีกระต่ายบอกไปแต่งานนา เจ้าแม่นเนาะ เปิ้นว่าผีเพราะว่าผีกระต่าย บ้านพระธาตุตี้สี่อันใดอ้อได้แก่ เจรจาบอกเมื่อมวยไฟ จุธาตุอันนี้เป๋นธาตุผีกระต่าย ธาตุแจ้แฮงกะซ้ำอยู่เมืองนาน แต่ใผเกิดปี๋นี้ไปไหว้สา ผีกระต่ายจุเมืองนาน อ๋อ ตี้อ้ายศรีทนอู้มานี่ 12 ราศี 12 ราศี อ๋อ ราศีแรกนี่ไปตางใดก่อเจ้า ราศีแรกนี่ปี๋หนู หรือว่าปี๋ชวด เจ้า ไปไหว้สาพระธาตุจอมตอง อ๋อ นะครับ เขตจังหวัดเจียงใหม่ ตี้สอง ปี๋ตี้สองนี่ก็คือปี๋ฉลู อ๋อ ปี๋ฉลูนี่จุธาตุลำปางหลวงบ้านเฮา เขตอำเภอกอคา เจ้า ครับ เอาปี๋ตี้สามนี่จุพระธาตุเจาะแฮ จังหวัดแป้นะแม่เน่อ อันนี้ใผเกิดปี๋เสือหรือว่าปี๋ขา อ๋อ ปี๋เสือ นะครับ ปี๋ตี้สี่นี่จุพระธาตุแจ้แฮง อันนี้ปี๋กระต่าย เปิ้นว่าฮ้องปี๋กระต่ายเนาะ กระต่ายหรือว่ากระต่าย นี่จุธาตุแจ้แฮงนี่จังหวัดน่าน เจ้า นะครับ อ้ายศรีทนนี่จะจุธาตุลำปางหลวง อ้ายศรีทนนี่เกิดปี๋งัว ปี๋งัว นะครับ ปี๋งัวพอดี อ๋อ นะครับ จุธาตุลำปางหลวง เจ้า น้องปุยฝ้ายนี่จุธาตุอะหยัง อันนี้กะ เซาะหาธาตุปะปะเจ้า โอ้ย เจ้า ปะลังธาตุน้ำขาวก็จงเก็บดอง เก็บดองอะ โอ้ มันเป๋นหมั้นอะละ มันเปิดปี๋จะกิ้มอ้าย